సైడ్ అయితే ఇక్కడ ట్రైన్ వెళ్తుంది. సో ఆ డిస్టర్బెన్సెస్ రావచ్చు మీకు. అలానే ఇక మనం ఇక్కడ సో లెట్స్ గో ట్రైన్ వెళ్ళిన తర్వాత మాట్లాడదాం. It's not a game, it's a rich thing. 7, 6, 5, 4, 3, 2, 1. You'll never have the sacred stone. సూపర్ ఉంది. ఇక్కడ మనం ఎంత డబ్బులు పెట్టి అక్కడికి వెళ్ళి బార్బిక్యూ తిన్నా రుచి ఉండవు. అంటే ఐ మీన్ బార్బిక్యూ అంటే నాకు ఇష్టం. నేను ఆల్మోస్ట్ అన్ని చోట్ల ట్రై చేశాను. ఇలాంటి బుల్లెట్ ఆల్రెడీ భవానీపురంలో ఉంది. క్రియేటివ్గా ఉంది. బైక్ మీద ఎట్లా పెడతాం చాలా బాగుంది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ప్రవీణ్ ట్రావెలర్. ఫ్రెండ్స్, ఈరోజు మనం విజయవాడలోనే ఇంకొక మంచి ప్లేస్ని అయితే మీకు పరిచయం చేయబోతున్నాను. అదే బెజవాడ బుల్లెట్ బీబీక్యూ. ఇక్కడ కనిపిస్తున్నది అయితే బెజవాడ బుల్లెట్ బీబీక్యూ అని. ఇక్కడ మంచి గ్రిల్ ఐటమ్ అయితే ఇక్కడ చాలా బాగుందని చెప్పారు. సో ఇక్కడ మీకు కనిపిస్తుంది కదా, ఇది వచ్చేసి బుల్లెట్ బీబీక్యూ. సో ఒక బుల్లెట్కి అయితే ఈ బీబీక్యూని అటాచ్మెంట్ చేసి మనకి ఇక్కడ ఫుడ్ ఐటమ్స్ అయితే గ్రిల్ చేస్తున్నారు. సో టేస్ట్ మటుకి చాలా బాగుందని చెప్పారు. ఇప్పుడు మనం ఇక్కడ ఫుడ్ని టేస్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఇక్కడ చూస్తున్నారు కదా, ఇది వచ్చేసి బుల్లెట్ బీబీక్యూ. సో ఇక్కడ ఈ బుల్లెట్ బీబీక్యూలో ఈ బుల్లెట్ బైక్కి ఇక్కడ ఈ స్టాల్ అయితే అటాచ్మెంట్ చేశారు. సో ఇక్కడ మనం చూసుకోవచ్చు అటాచ్మెంట్స్ అనేవి. ఇక్కడ మనకి ఫుడ్ అయితే రెడీ అవుతుంది. ఇప్పుడు వెళ్ళి చూద్దాం. సో బయోమెటిక్కి బీటెక్ చదువుకున్నాడంట. అలాంటి సాఫ్ట్వేర్ ఇంజనీర్ ప్యాషన్తో ఇక్కడ ఈ ఫుడ్ స్టాల్ని అయితే రన్ చేస్తున్నాడు. సో మీరు కూడా వచ్చి ఇక్కడ ఈ బ్రదర్ దగ్గర ఫుడ్ని అయితే టేస్ట్ చేయండి. మంచి ఎంకరేజ్మెంట్ ఇవ్వాలని మన ఛానల్ తరపున మన బ్రదర్ని ఎంకరేజ్ చేస్తానని నేను కోరుకుంటున్నాను. సో వచ్చినప్పుడు ఒకసారి మేము ప్రవీణ్ ట్రావెలర్ ఛానల్ చూసి వచ్చామని ఒకసారి బ్రదర్కి చెప్పండి, చాలా హ్యాపీగా ఫీల్ అవుతాడు. మన బ్రదర్ మహేష్ హైదరాబాద్లో ఈ స్పెషల్గా ఈ బీబీక్యూ కోసం ట్రైనింగ్ తీసుకొని అక్కడ ట్రైన్ అయ్యి ఇక్కడ మన విజయవాడలో బీఆర్టీఎస్ రోడ్లో అయితే ఇది ఇక్కడ ఈ స్టాల్ని అయితే స్టార్ట్ చేశాడు. చాలా రీసెంట్గా స్టార్ట్ చేశారు. సో మంచి రెస్పాన్స్ అయితే వస్తుంది. హాయ్ అండి, మేము రీసెంట్గానే బెజవాడ బుల్లెట్ బార్బిక్యూ అని స్టార్ట్ చేసినాం. విజయవాడలో బీఆర్టీఎస్ రోడ్ పడవలరేవు వంతెన నియర్ మినీ ఫుడ్ కోర్ట్ దగ్గర స్టార్ట్ చేసినాం. అయితే మేము వచ్చేసరికి మా దగ్గర స్పెషల్ వచ్చేసరికి అంగారా టిక్కా, హరియాలీ టిక్కా, స్మోకీ వింగ్స్, పెరి పెరి డ్రమ్ స్టిక్స్, సాల్మోన్ ఫిష్ అండ్ గ్రిల్డ్ పైనాపిల్ అండ్ పన్నీర్ టిక్కా. ఇదండి మా దగ్గర స్పెషల్. మా దగ్గర స్పెషల్గా పెరి పెరి డ్రమ్ స్టిక్స్ అనేవి చాలా టేస్టీగా ఉంటాయి. ఒకసారి అందరూ రండి, ఒకసారి ట్రై చేయండి. చాలా స్పెషల్ అనమాట మన దగ్గర అంగారా టిక్కా. ఇదనేది విజయవాడలో ఎక్కడెక్కడ చూసుంటారు. మేబీ ఇది చాలా టేస్టీగా ఉంటుంది. మేము అండ్ ఆల్సో మేము యూస్ చేసే ఇంగ్రీడియంట్స్ కూడా మేము హోమ్ మేడ్ అండి. గరం మసాలా అండ్ ఆల్సో చిల్లీ పౌడర్, సాస్, గ్రీన్ సాస్ అండ్ మైనీస్ అన్నీ కూడా మేము హోమ్ మేడ్తో తయారు చేస్తాం. మా ఇంట్లో వాళ్ళు, మా మదర్ ఇవన్నీ మేము ప్రిపేర్ చేసుకుంటాం హోమ్లోనే. అండ్ అందుకే మాదనేది సపరేట్గా చాలా టేస్టీగా ఉంటుంది. టేస్ట్ అనేది ఒకసారి మీరు కూడా ట్రై చేయండి. రీసెంట్గానే మేము స్టార్ట్ చేసినాం విజయవాడలో బీఆర్టీఎస్ రోడ్లో. మంచి రెస్పాన్స్ అనేది ఉంది. చాలామంది కూడా ఒక్కసారి టేస్ట్ చేసిన కస్టమర్ ప్రతి ఒక్కరు కూడా మళ్ళీ రిపీట్ అనేది అవుతున్నారు. ఒకసారి మీరు కూడా రండి, టేస్ట్ చేయండి. అంగారా టిక్కా స్పెషల్లీ మా దగ్గర ఇది స్పెషల్ అనమాట. దీనికి వచ్చేసరికి 100 రూపీస్ ప్రైస్ వచ్చేసరికి చాలా పెద్ద పీసెస్ అనేవి వస్తాయి. పీసెస్ అనేవి 5 పీసెస్ బోన్లెస్ పీసెస్ ఉంది. అండ్ ఆల్సో హరియాలీ కూడా మా దగ్గర చాలా టేస్టీగా ఉంటుంది. మీరు ఒకసారి ట్రై చేయండి. మింట్ ఫ్లేవర్ వస్తుంది, స్పైసీగా ఉంటుంది. అండ్ స్మోకీ వింగ్స్ 5 పీసెస్ వస్తాయండి, 100 రూపీస్. పెరి పెరి డ్రమ్ స్టిక్స్ 2 పీసెస్ వస్తాయి, పెద్ద పీసెస్ వస్తాయి. ఇది పెరి పెరి ఫ్లేవర్ వస్తుంది, 2 పీసెస్ 120 రూపీస్. మా దగ్గర స్పెషల్గా సాల్మోన్ సీ ఫిష్ ఉంటుందండి. టిక్కా చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. గ్రిల్డ్ పైనాపిల్ ఇది చాలా బాగుంటుంది మా దగ్గర, ఒకసారి ట్రై చేయండి. 5 పీసెస్ వస్తాయి 100 రూపీస్కి. అండ్ ఆల్సో పన్నీర్
పన్నీర్ టిక్కా 100 రూపీస్. మన దగ్గర దొరికే ప్రతి ఫుడ్ కూడా చాలా క్వాలిటీ ఉంటుంది, క్వాంటిటీ కూడా మీకు సరిపడా క్వాంటిటీ ఉంటుంది, రీజనబుల్ ప్రైస్లో ఇస్తున్నాం. మన దగ్గర వాడే మెటీరియల్ కూడా చాలా హైజీనిక్గా ఉంటుంది. మన దగ్గర వర్కర్స్ కూడా చూడండి, మీరు చాలా హైజీనిక్గా ఉంటారు. మేము వాడే మెటీరియల్ కానీ లేదంటే యూజ్ చేసే ఇది కానీ చాలా హైజీనిక్గా మెయింటైన్ చేస్తూ ఉంటాం. అండ్ ఆల్సో మేము త్వరలోనే స్విగ్గీ జొమాటోలో కూడా ఎంటర్ అవుతున్నాం. మీరు యాజ్ పర్ సూన్ మీరు అనేది దానిలో కూడా మీరు ఆర్డర్ చేసుకునే ఛాన్స్ అనేది ఉంది. అండ్ సో మీరు ఇటువైపు వచ్చినప్పుడు BRTS రోడ్ పడవల రేవు వంతెన మినీ ఫుడ్ కోర్ట్ ఇటువైపు ఏమన్నా వస్తే ఒకసారి మాది ప్లీజ్ టేస్ట్ చేయండి, చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి ప్లీజ్. మా బార్బిక్యూ టైమింగ్ వచ్చేసరికి ఈవినింగ్ 5 to 11 వరకు అనేది అవైలబుల్గా ఉంటుందండి. సో మీరు ఎప్పుడైనా ఇటువైపు వచ్చినప్పుడు ఒకసారి ట్రై చేయండి. మన దగ్గర దొరికే ఐటమ్స్ అన్నీ కూడా చాలా వేడివేడిగా మీరు ఆర్డర్ ఇచ్చిన 5 minutesలో అనేది మీకు అనేది ఇవ్వడం జరుగుతుంది. ఒకసారి ప్లీజ్ ట్రై చేయండి. థ్యాంక్ యూ. సో ఫ్రెండ్స్, ఇప్పుడు మనం హరియాలీ టిక్కా, ఇప్పుడు ఈ హరియాలీ టిక్కా టేస్ట్ చేస్తున్నాం. సో ఇప్పుడే మనకి ఫ్రెష్గా ఈ హరియాలీ టిక్కా అయితే తయారు చేశారు. ఇక్కడ మనకి మైనీస్ కూడా ఉంది. సో మీకు ఇక్కడ కనిపిస్తుంది కదా ప్లెయిన్ హరియాలీ టిక్కా, ఇందులో మనకి సాసెస్ కూడా ఉంటాయి. హరియాలీ టిక్కా అయితే టేస్ట్ చాలా బాగుంది. ఇప్పుడు మనం ఇంకొక పీస్ని టేస్ట్ చేద్దాం. ఇప్పుడు మనం మైనీస్తో టేస్ట్ చేద్దాం ఈ హరియాలీ టిక్కాని. మైనీస్తో హరియాలీ టిక్కా మనకి టేస్ట్ సూపర్గా ఉంది. ఇప్పుడు ఈ హరియాలీ టిక్కా వచ్చేసి మనకి 5 pieces వస్తాయి. పెద్ద సైజ్ చికెన్ పీసెస్ చూసారు కదా. సో చికెన్ పీస్ అనేవి ఇంత పెద్దవి వస్తాయి. ఇవి వచ్చేసి 5 pieces వస్తాయి. 5 pieces వచ్చేసి 100 రూపీస్. సో 100 రూపీస్కి ఇంత మంచి హరియాలీ టిక్కా టేస్ట్ చేయాలంటే విజయవాడ BRTS రోడ్లో ఉన్న ఈ బెజవాడ బుల్లెట్ BBQ అయితే రండి. ఇప్పుడు మనం నెక్స్ట్ ఐటమ్ అయితే ట్రై చేద్దాం. సో ఫ్రెండ్స్, మన సెకండ్ ఐటమ్ వచ్చేసి పెరి పెరి డ్రమ్ స్టిక్. సో ఇది చికెన్ లెగ్ పీస్. సో ఇది వచ్చేసి చికెన్ లెగ్ పీస్. దీని ప్రైస్ వచ్చేసి 120 రూపీస్. సో ఇప్పుడు ఈ పెరి పెరి చికెన్ డ్రమ్ స్టిక్ని టేస్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఈ పెరి పెరి చికెన్ డ్రమ్ స్టిక్ అయితే టేస్ట్ చాలా బాగుంది. ఇప్పుడు మనం మైనీస్తో టేస్ట్ చేద్దాం. చికెన్ మటుకి చాలా జ్యూసీగా మంచి టెండర్గా ఉంది. సో టేస్ట్ మటుకు అదిరిపోయింది. పెరి పెరి చికెన్ డ్రమ్ స్టిక్స్ అయితే టేస్ట్ చేసాం. టేస్ట్ మటుకు చాలా ఫెంటాస్టిక్గా ఉంది. విత్ సాస్ అండ్ మైనీస్ రెండింటితో టేస్ట్ చేసాము. రెండు మటుకి టేస్ట్ మటుకు సూపర్గా ఉంది. ఈ బెజవాడ బుల్లెట్ బార్బెక్యూకి వచ్చినప్పుడు ఈ పెరి పెరి చికెన్ డ్రమ్ స్టిక్స్ని కూడా టేస్ట్ చేయండి. ఇప్పుడు మనం థర్డ్ ఐటమ్ అయితే టేస్ట్ చేద్దాం. సో ఇక్కడ నేను ఒక ఐటమ్ తర్వాత ఒక ఐటమ్ ఎందుకు టేస్ట్ చేస్తున్నానంటే ఇక్కడ మనకి ప్రిపేర్ చేసి ఉండవు ఫ్రెండ్స్. ఇప్పుడు నేను టేస్ట్ చేస్తున్నాను కదా. సో బ్యాక్ సైడ్ అయితే అతను ప్రిపేర్ చేస్తూ ఉన్నాడు. సో అలా ప్రిపేర్ చేసి మనకి వేడివేడిగా మనకి సర్వ్ చేస్తున్నాడు. అందుకని కొంచెం ఒక ఐటమ్ తర్వాత ఒక ఐటమ్ నేను టేస్ట్ చేస్తూ ఉన్నాను. సో మీరు వచ్చినప్పుడు కూడా ఇక్కడ చాలా ఫ్రెష్గా అప్పటికప్పుడు తయారు చేసి చాలా హాట్గా మనకు సర్వ్ చేస్తూ ఉంటాడు. సో ఐటమ్ మటుకి చాలా బాగుంది. ఇక్కడికి వచ్చినప్పుడు మీరు కూడా ట్రై చేయండి. నాన్ వెజ్ కాకుండా వెజ్ ఐటమ్స్ ట్రై చేయాలనుకుంటే ఇక్కడ పన్నీర్ ఉంది, పైనాపిల్ కూడా ఉంది. సో ఇప్పుడు ఆ రెండింటిని కూడా టేస్ట్ చేద్దాం. సో ఇప్పుడు మనం నెక్స్ట్ ఐటమ్ని ట్రై చేద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు మన థర్డ్ ఐటమ్ వచ్చేసి స్మోకీ చికెన్ వింగ్స్. స్మోకీ చికెన్ వింగ్స్ని కూడా టేస్ట్ చేద్దాం. ఇక్కడ ఈ స్మోకీ చికెన్ వింగ్స్ కూడా 5 pieces వస్తాయి. ఈ 5 pieces వచ్చేసి 100 రూపీస్. స్మోకీ గ్రిల్, ఈ స్మోకీ గ్రిల్ చికెన్ అనేది చాలా బాగా బార్బెక్యూ అయ్యి ఉంది. సో ఇప్పుడు మనం ఈ స్మోకీ గ్రిల్ని టేస్ట్ చేద్దాం. స్మోకీ వింగ్స్ ఏదైతే ఉందో అది మటుకి చాలా బాగుంది. సో టేస్ట్ కూడా చాలా బాగుంది. పీసెస్ కూడా చాలా పెద్దవి వచ్చినాయి. ఈ వింగ్స్ కి పట్టించిన మసాలా ఏదైతే ఉందో అది మటుకి ఫెంటాస్టిక్ గా ఉంది టేస్ట్. స్మోకీ చికెన్ వింగ్స్ అయితే టేస్ట్ చేసాము. ఈ స్మోకీ చికెన్ వింగ్స్ టేస్ట్ అయితే మటుకి చాలా బాగుంది. సో ఇక్కడికి వచ్చినప్పుడు ఈ ఐటమ్ కూడా టేస్ట్ చేయండి. ఈ ఐటమ్ వచ్చేసి స్మోకీ చికెన్ వింగ్స్ 5 pieces వస్తాయి, 100 రూపీస్. సో ఐటమ్ కూడా చాలా బాగుంది. విత్ గ్రీన్ చట్నీ అండ్ మైనీస్ రెండింటితో టేస్ట్ చాలా బాగుంది. ఇప్పుడు మనం థర్డ్ ఐటమ్ కూడా సక్సెస్ఫుల్ గా టేస్ట్ చేస్తాం. 3 ఐటమ్స్ మటుకి ఫెంటాస్టిక్ గా ఉన్నాయి టేస్ట్ అనేది. ఇప్పుడు మన 4th ఐటమ్ కూడా టేస్ట్ చేద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు మన 4th ఐటమ్ వచ్చేసి అంగారా చికెన్. అంటే ఈ బెజవాడ బుల్లెట్ BBQలో చాలా స్పెషల్ అయిన అంగారా చికెన్ ఇప్పుడు నేను టేస్ట్ చేస్తున్నాను. సో ఇక్కడ టేస్ట్ మటుకి చాలా బాగుంటుంది, ముందే చెప్తున్నాను, ఎందుకంటే ఆల్రెడీ టేస్ట్ చేస్తాను నేను ఇది. సో ఇక్కడ మీరు కనిపిస్తుంది కదా అంగారా చికెన్ పీస్ని చూసుకుంటే, సో పీస్ అనేది చాలా పెద్దగా ఉంది. చాలా పెద్ద పీసెస్ 5 pieces ఉంటాయి అంగారా చికెన్కి. ఇది ప్రైస్ వచ్చేసి 100 రూపీస్. సో లెట్స్ టేస్ట్ దిస్.
సో సింప్లీ సూపర్. ఇక్కడ ఈ బెజవాడ బుల్లెట్ బీబీక్యూలో అంగారా చికెన్ మటుకు చాలా టేస్ట్ ఫ్యాంటాస్టిక్గా ఉంటుంది. విజయవాడ వచ్చినప్పుడు ఈ బెజవాడ బుల్లెట్ బీబీక్యూకి వస్తే ఈ అంగారా చికెన్ మటుకి టేస్ట్ చేయడం అస్సలు మిస్ కావద్దు. టేస్ట్ మటుకు చాలా బాగుంటుంది. మీరు కనుక వన్స్ ఇక్కడ అంగారా చికెన్ టేస్ట్ చేస్తే మీకు కూడా ఈ ఐటమ్ వచ్చేసి ఫేవరెట్ అయిపోతుంది. సో టేస్ట్ మటుకు సూపర్గా ఉంటుంది, మంచి స్పైసీగా ఉంటుంది ఇది. సో ఫ్రెండ్స్, ఇప్పుడు మన ఫోర్త్ ఐటమ్ వచ్చేసి పన్నీర్ టిక్కా. ఇప్పుడు మనం పన్నీర్ టిక్కాని టేస్ట్ చేస్తున్నాం. వేడిగా మనకి ఇక్కడే సర్వ్ చేస్తున్నారు. ఇప్పటి వరకు నేను నాన్ వెజ్ ఐటమ్స్ అయితే టేస్ట్ చేస్తాను. ఇక్కడ నుంచి మనకి వెజ్ ఐటమ్స్ ఉంటాయి. సో నెక్స్ట్ వచ్చేసి పైనాపిల్ ఉంటుంది. సో పైనాపిల్ అండ్ పన్నీర్. సో వెజ్ ఐటమ్స్ వచ్చేసి ఈ రెండు అయితే ఉంటాయి. సో పన్నీర్ కూడా చాలా పెద్ద పీసెస్ అయితే ఉన్నాయి. సో ఇక్కడ మీరు చూసుకుంటే పన్నీర్ కూడా చాలా పెద్ద పీస్, మంచిగా గ్రిల్ అయింది. టేస్ట్ చాలా బాగుంది పన్నీర్ గ్రిల్ అనేది. సో చాలా బాగా గ్రిల్ అయింది. అలానే మసాలా ఏదైతే ఉందో అది చాలా బాగా పట్టింది ఈ పన్నీర్కి. సో కొంచెం వేడిగా ఉంది. సో టేస్ట్ మటుకు చాలా బాగుంది. ఇక్కడ పన్నీర్ మటుకు చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడికి వచ్చినప్పుడు ఈ పన్నీర్ ఐటమ్ కూడా టేస్ట్ చేయండి. సో మంచి స్మోకీ ఎఫెక్ట్ ఉంది, బ్యాక్ సైడ్ నుంచి వస్తుంది. ఇక్కడ మనం ఫుడ్ టేస్ట్ చేస్తుంటే బ్యాక్ సైడ్ నుంచి స్మోక్ ఎఫెక్ట్ అయితే ఉంది. సో ఫ్రెండ్స్, ఇక్కడ ఈ బెజవాడ బుల్లెట్ బార్బెక్యూలో ఈ పన్నీర్ టిక్కా అనేది 5 పీసెస్ వస్తాయి. 5 పీసెస్ 100 రూపీస్. ఇప్పుడు మనం బీబీక్యూ పైనాపిల్ని టేస్ట్ చేద్దాం. సో మనకైతే రెడీ అవుతుంది. అది తీసుకొని ఇప్పుడు అది కూడా టేస్ట్ చేసి ఎలా ఉందో చెప్తాను. సో ఫ్రెండ్స్, మన ఫైనల్ ఐటమ్ వచ్చేసి బార్బెక్యూ పైనాపిల్. సో ఇక్కడ మనం చూసుకుంటే ఈ బార్బెక్యూ పైనాపిల్ అయితే పీస్ సైజెస్ అయితే చాలా పెద్దగా ఉన్నాయి. ఈ బార్బెక్యూ పైనాపిల్ వచ్చేసి 5 పీసెస్ వస్తాయి, 100 రూపీస్. ఇక్కడికి వచ్చినప్పుడు ఒకసారి ట్రై చేయండి. సో హాట్గా పొగలు వస్తూ ఉన్నాయి. ఈ పైనాపిల్ని గార్నిష్ చేయడం కోసం హనీ వేస్తారు. ఆ తర్వాత దాల్చిన చెక్క, కారం, ఈ 3 ఇంగ్రీడియంట్స్ వాడి ఈ పైనాపిల్ పైన మ్యారినేషన్ అది చేస్తారు. సో అందుకని టేస్ట్ మడి చాలా బాగుంది. ఆ తీపి, పులుపు, అలానే కొంచెం వగరు, ఈ 3 కలిసిన వల్ల చాలామంది నచ్చదు. ఎందుకంటే ఇక్కడ చాలామంది పైనాపిల్ టేస్ట్ ఏం కానీ అమ్మో వద్దు వద్దు అనేది ఇక్కడ నేను వింటున్నాను. సో ఇక్కడ పైనాపిల్ మటుకి టేస్ట్ సూపర్గా ఉంది. మంచి జ్యూసీగా, హాట్గా, స్వీట్గా ఇక్కడ పైనాపిల్ చాలా బాగుంటుంది. వచ్చి ఒకసారి టేస్ట్ చేయండి. సో ఫ్రెండ్స్, అలానే ఇప్పుడు మనం ఈ బెజవాడ బీబీక్యూలో ఫుడ్ని అయితే టేస్ట్ చేసాము. ఫుడ్ మటుకి చాలా ఫ్యాంటాస్టిక్గా ఉంది. మీరు కనుక ఎప్పుడైనా విజయవాడ BRTS రోడ్ కనుక వస్తే ఇక్కడ మన పడవలరే వంతెన దగ్గర ఫుడ్ కోర్ట్ అయితే ఉంది, మినీ ఫుడ్ కోర్ట్ అయితే ఉంది. ఈ మినీ ఫుడ్ కోర్ట్లో మనకి ఇటు మనం ఎంటర్ అవుతున్నప్పుడు ఫస్ట్లోనే మన బ్రదర్ది అయితే ఉంటుంది, బెజవాడ బీబీక్యూ అని బుల్లెట్ అయితే ఉంటుంది. సో పైన మనకు అంబ్రెల్లాకి లైటింగ్ పెట్టి ఉంటుంది. సో ఇక్కడికి వచ్చి ఫుడ్ని అయితే టేస్ట్ చేయండి. ఫుడ్ మటుకి చాలా ఫ్యాంటాస్టిక్గా ఉన్నాయి. మన బెజవాడ బీబీక్యూలో 4 నాన్ వెజ్ ఐటమ్స్, 2 ఐటమ్స్ వచ్చేసి వెజ్ ఐటమ్స్ అయితే ఉంటాయి. సో మీకు నాన్ వెజ్ కావాలి నాన్ వెజ్, వెజ్ ఐటమ్స్ అయితే వెజ్ ఐటమ్స్, ఈ రెండిట్లో ఏదైనా టేస్ట్ చేయండి. అలాగే ఫ్రెండ్స్, మీకు తెలిసిన బెస్ట్ ఫుడ్ ప్లేసెస్, బిజినెస్ ప్రమోషన్స్ కోసం, మీ రెస్టారెంట్ రివ్యూస్ కోసం నా వాట్సాప్ నెంబర్ 9985710466 ఈ నెంబర్కి కాంటాక్ట్ అవ్వండి. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే కంపల్సరీ లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మంచి ఇన్స్పిరేషన్తో అలానే ఒక కొత్తగా ఏదైనా స్టార్ట్ చేసి మనం సక్సెస్ అవుదామని అనుకునే వాళ్ళకి ఇలా మన వీడియోని అయితే షేర్ చేసి లైక్ చేసి ఒకసారి మీకు వీలైతే ఒకసారి వచ్చి ఇక్కడ ఈ స్టాల్ దగ్గర ఫుడ్ని అయితే టేస్ట్ చేయండి. ఫుడ్ మటుకి చాలా బాగుంది. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, కంపల్సరీ షేర్ చేయండి. ప్రవీణ్ ట్రావెలర్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మరో మంచి వీడియోతో మేము ముందుకు వస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. దిస్ ఈజ్ ప్రవీణ్ సైనింగ్ ఆఫ్.